한번 해보겠다고? 그거 그거 이건 산에서 요거 내려오고 요거 줘 그냥 건조목 그거 한번 갑시다. 만 이제 작년 벌목한 것도 이거는 내 쪼개고만 산에서 내려오는 거 자. 2달, 3달, 4달짜리 다 생목이에요. 이거 웅 있는 거 아니야? 아니 좋은 거. 해봐. 싫으시면 할 수는 있는데 아니 빵꾸는 위험해요. 생각보다 이게 나무가 가생을 쪼개 되는 거야? 여기를? 뭐 해봐. 150kg, 200kg 굵으면 뭐 3, 400kg가 나가는 거라 네, 간단하진 않아요. 그래서 이제 저희는 산에 가는 보강이 아이고 야야 안 돼? 안 돼. 이게 그게 안 되는 게 아닌데 엄마. 봐봐 엄마. 치고 싶다면 이거 봐요, 이거 봐봐. 저희 현장을 알아보셔가지고 해야 되는 거고. 아니 그쪽에는 없어요. 그냥 그 서해 쪽에 화덕제 뭐 궁청항, 뭐 전국항, 저기 선제도, 영도 다 제주도, 대구도 다 가요. 배달 뭐 다른 쪽에 다 있는데 문제는 그쪽엔 현장이 없어요. 평택도 하시는 다산 높은 산 없잖아요. 그래서 벌목 사업을 잘 안 해서 봤지. 하시는 건 다 뭐 저는 친구시니까.